హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. విరిగిన ట్యాప్ని జాయింట్ చేసే విధానం గురించి ఈరోజు మీకు తెలియజేయడం జరిగింది. ఒక ట్యాప్ థ్రెడ్ వరకు కట్ కావడం జరిగింది. ఈ కటింగ్ అయిన ట్యాప్ని మనం ఈజీగా ఒక 10 రూపాయల ఖర్చుతో ఈజీగా రిపేర్ చేసుకోవచ్చు. సింపుల్గా మనం రిపేర్ చేసుకునవచ్చును. మొదట మీరు ఒక యాస్లాబ్ బ్లేడ్ తీసుకొని ఇక్కడ వీడియోలో చూపించిన వరకు మీకు పూర్తిగా ఒక ట్యాప్ సంబంధించిన గ్రూ వరకు నీట్గా కట్ చేసుకోండి. ఈ విధంగా కట్ చేసుకోండి. మనకి ఇక్కడ అంచు బార్డర్ వరకు బార్డర్ పూర్తిగా తీసేసి ఇక్కడ నీట్గా ఈ విధంగా వీడియోలో చూపించిన విధంగా ఇక్కడ నీట్గా కట్ చేసుకోండి. ఇలా కటింగ్ చేసిన పీస్ని ఒక ఎంటీఏ, ఇది పార్ట్ ఎంటీఏ మనకి మార్కెట్లో 10 రూపాయలకి లభిస్తుంది. ఇది ½ ఇంచ్ ఎంటీఏ. ఈ ఎంటీఏ మనకి ఫిట్టింగ్ చేయడానికి ఇక్కడ సైడ్కి రబ్ చేసుకోండి. మీరు ఒక ఇట్లా బ్లేడ్తో మీరు సైడ్ చుట్టూ రబ్ చేసుకోండి. ఇట్లా రబ్ చేసుకున్న తర్వాత ఇక్కడ ఒక దారం తీసుకొని ఎంటీఏ మీకు ట్యాప్కి వదులుకోవడం జరుగుతుంది. చేసిన వెంటనే ఆ లూజ్కి ఈ విధంగా మీరు ఒక చిన్న దారం, ఒక నైస్ దారంతో ఈ విధంగా పూర్తిగా రౌండ్ చేసి ఎంటీఏ మనకి టైట్గా పట్టుకునే విధంగా వరకు మనకి ఇట్లా విధంగా మనకు దారం చుట్టుకునే వాళ్ళను ఒక నైస్ పార్ట్ దారం తీసుకొని ఈ వీడియోలో చూపించే విధంగా మీరు ఇట్లా మొదట ఎంటీఏ తొడిగిన తర్వాత మనకి లూజ్ కావడం జరిగింది. ఆ లూజ్ని ఫుల్ టైట్ చేయడానికి దారం అవసరము. మనకి ఎంత ఎంటీఏ ఫుల్ టైట్గా పట్టేంత వరకు మనకి ఈ దారాన్ని చుట్టుకోండి. తర్వాత మనం ఎంటీఏ మన ఫుల్ టైట్ పట్టేంత వరకు దారం చుట్టుకున్న తర్వాత మనం ఇది సిపివిసి సాల్వెంట్ సెల్లిస్ను సిపివిసి మామూలు పీవీసీ కన్నా ఈ సిపివిసి కొంచెం స్ట్రాంగ్గా ఉంటుంది. మీరు ఇక్కడ దారం చుట్టిన తర్వాత దారం మీద ఈ విధంగా అప్లై చేయండి. మనకి ట్యాప్ చుట్టూ మొత్తం ఈ విధంగా వీడియోలో చూపిన విధంగా పూర్తిగా చుట్టూ అప్లై చేయండి. ఇక్కడ ఇది ఎంటీఏ కూడా మీరు పూర్తిగా ఈ సొల్యూషన్ అప్లై చేయండి చుట్టూ. ఎంటీఏ లూజ్ ఉంది కాబట్టి మనకు దారం చుట్టడం జరిగింది. ఇప్పుడు ఈ దారం చుట్టినాం కాబట్టి ఎంటీఏ మనకి టైట్గా పట్టుకోవడం జరుగుతుంది. అందుకే మన దారం చుట్టడం జరిగింది. ఈ విధంగా మీరు ఎంటీఏని ఇన్సర్ట్ చేయండి. సొల్యూషన్ ఏదైనా లీకేజ్ ఉన్నా ఈ విధంగా మీరు అప్లై చేయండి. ఒక సొల్యూషన్ని ఒక 10-20 నిమిషాలు మనకి డ్రై అయిన తర్వాత మీకు ఏమన్నా మళ్ళీ ఏమైనా డౌట్లు ఉంటే మీరు అరాల్డెడ్ కూడా మీరు ఇక్కడ అప్లై చేసుకోవచ్చును. సొల్యూషన్ సరిపోతుంది. ఏదన్నా ఇంకా మీకు లూజ్ అవుతుంది అనుకుంటే మీరు అరాల్డెడ్ కూడా అప్లై చేసుకోవచ్చును. సొల్యూషన్ వేసిన తర్వాత ఇక్కడ ట్యాప్కి ఎంటీఏకి అరాల్డెడ్ మనకి పట్టించవలను. అరాల్డెడ్ ఈ విధంగా ఉంటుంది. మీకు ఈ వీడియోలో చూపిస్తున్నా. ఇది అరాల్డెడ్ పేస్ట్ చిన్న ప్యాకెట్. మనకి ఇందులో 2 పేస్టులు రావడం జరుగుతుంది. ఈ 2 పేస్టులను కలిపేసి అది కొద్దిగా ఇది కొద్దిగా మనకి చేసుకొని కొద్దిగా అంత మిక్సింగ్ చేసుకొని కొద్దిగా మీకు ఏమైనా డౌట్లు ఉంటే మీకు అక్కడ ట్యాప్ ముందర ఎంటీఏకి ట్యాప్కి ముందర మీరు అప్లై చేసుకోవచ్చును. ఇది ఫుల్ స్ట్రాంగ్గా పట్టుకుంటుంది. అవసరం లేదు పట్టుకొని ఇట్లా మన ట్యాప్ బిగించే ముందర టెఫ్లాన్ టేప్ కానీ ఈ విధంగా టేప్ మామూలుగా సాధారణ ఎలక్ట్రికల్ టేప్ కానీ మనకి థ్రెడ్స్కి చుట్టడం వల్ల మనకి వాటర్ లీకేజ్ కూడా ఉండదు. ఇక్కడ ట్యాప్ ఫిట్ చేయడం జరిగింది. వాటర్ కూడా రావడం జరుగుతుంది.
ఎక్కడ ఎలాంటి లీకేజ్ లేదు, ఫుల్ స్ట్రాంగ్గా పట్టుకుంది. ఈ విధంగా మీరు విరిగిన ట్యాప్ను కూడా మనం నీట్గా మనం తక్కువ ఖర్చుతో మనం ఇట్లా ఈ విధంగా తయారు చేసుకునవచ్చును. ఎలాంటి లీకేజ్ లేవు, ఫుల్ మనకి మంచి వర్క్ అవడం జరుగుతుంది. ఈ విధంగా కూడా మీరు ట్యాబ్ని రిపేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.